না, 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 কসাই আমরা কুনুদিন হুনছি না গো। কালকে তো কি হুনলাম, ওই যে নিউজ অইছে কসাই। বেচারা মূলত রং মেস্তরি, বাসার ওই যে আঙ্গিনা পরিষ্কার টরিষ্কার করে, যে কুনু কাম করে। তবে কসাইর কাম করতে আমি কুনুদিন দেখছিও না। ঠিক অনো আওয়ার পরে আমারে ওটা কর ভাই, ওটা চিনো নি ভাই, সাত্তার নানার বাসা, বেটা খুব ভালা মানুষ ভাই, ইটা চেম্বার কিতা, বিভিন্ন তা মাতছে, পুরানা মানুষ, মিতালির ভাই, ইতা আপনারা জন্ম নাই, ইতা এর আগে বেটা আইছে, বাবুলে কর আমারে। বেচারা আমারে খুব মায়া করে ভাই, তারার রঙ্গর কাম টাম আমি করি, এরপরে আপনে যেলা মায়া করেন ওলা ভাই, ও তারার গরু টরু আমারে ছাড়া তারা কাটইন না। কুরবানির সময়। ওতা মাতি উঠিয়া গেছে আমরার লগে। এমনকি হে ওই যে ঘটনা, যে ওই ঘটনার সময় তারে আমি বিবরণ দিছি, ওইটা ভাই মিতালি যেটা ঘটনা কয় ভাই, কইলজায় দিল কিলা ভাই, তিনটা মার্ডার করিল। কথা মাতছে আমার লগে। আমি কই, দিন আমার মেয়েরে আমি আইসক্রিম খাওয়ার লাগি বারবার চলে, আমার বাসাত যে সময় রং চলের। পরে আমি ধমক দিছি আমার বাচ্চারে, ওই যে, "যা, আইসক্রিম খাইতে বারবার, আর টনসিল বাড়িতে ডাক্তারে কইছে," সে ওইটা কয়, বা আমার মেয়েরে আঞ্জা মারি ধরে ওইটা কয়, "না, আম্মা, আম্মা, কান্দো না, আম্মা, কিতার? ভাই, ইতা পারে না ভাই, আমি গরিব অইতে পারি, আমার বাচ্চারে ভাই, আমি একটা ধমকও দেই না ভাই।" তা বাবুল মানুষটা ভাই খুব শান্তশিষ্ট, কারণ অইছে আমি দেখছি বেচারার সামনে বাচ্চাইন্তে হই হুল্লা করলেও বেচারা মাততো না। আমি প্রায় সময় কইতাম, "বাবুল ভাই, তুমি শাসন করো না কেনে ভাই, তুমারে মানে না মুরব্বি সে।" কয়, "না ভাই, বাচ্চাইন্তে করি লাগি, তার মার বিয়া দেখছি ভাই, ওলা মাইন্ডের মানুষ, প্লাস বাচ্চাইন্তরে খুব মায়া করে, আর বেচারা ঠান্ডা মিজাজি মানুষ, কুনু সময় খেলে লগে বেড়ায় কিছু গাঞ্জা টাঞ্জাও খায় কিছু, কিন্তু বেচারায় ইতা আলাদা গিয়া খায়, বাগানো টাগানো খায়, কিন্তু কেউর লগে কুনুদিন লাগালাগি খেলে বাজাবাজি কুনু কিছু নাই।" তো গতকালকে যে ঘটনা ভাই, ঘটনা ঘটে, আমি সকালে ঘুম থাকি উঠছি, উঠি আমি খবর পাইছি, আমার চাচাতো ভাইয়ে ফোন দিয়া কর যে একটা মার্ডার অইছে, তিনটা মার্ডার। পরে আমি আইছি, আইয়া তো আপনারা দেখলাম সব দেখলাম, আমিও ভিতরে গেছি। যাওয়ার পর আমরা যতটুকু দেখলাম, মনে করউক্কা ইটা তো আসলে মানিয়া নেওয়ার মতো নায়। তো আমি এখান দেখিয়া যাওয়ার পর আমারে ঠিকাদারে ফোন দিছে, ফোন দিয়া কর ভাই আউক্কা তাড়াতাড়ি একটু কাজ আছে। পরে গেলাম, আমি ডিপকল গাড়াইরাম, তো ঠিকাদারে কর ভাই টেকা লাগবো। আমি কইলাম, "টেকা লাগবো, এখন কত লাগবো?" কয়, "10,000।" আমি কই, "ও বাবুলে তো টেকা দেওয়ার কথা, বাবুলরে একটা ফোন দেই।" ও দিলাম ফোন, ফোন ধরছে, ও প্রায় 2:30টার সময় অইবো। "বাবুল ভাই, কই বা ভাই, টেকা দেওয়ার কথা, সকালে কইলা ঘুমো থাকতে দিলাইবা, এখন তো দিলায় না।" কয়, "ভাই, আইরাম ভাই, দাদার বাসাত আছি, এখন টেকা দিলাইলে আমি লইয়া আইরাম, আইতে এত সময় লাগে।" আমি কই, "তে তাড়াতাড়ি আও।" "কেমন সময় লাগবো?" কয়, "আধা ঘন্টা ভিতরে আইরাম।" পরে আধা ঘন্টা অপেক্ষা করার পর আবার ফোন দিলাম, ওইটা কয়, "ভাই, ঈদগাহ আছি, আইরাম ভাই।" পরবর্তীতে আরো 20 মিনিট পর ফোন দিছি, ঈদগাহ থাকি আইতে তো অত সময় লাগে না। ফোন দিলাম, ওটা কয়, "ভাই, বেয়াদবি মাফ করা ভাই, আমি বাগানো একটু গেছলাম গি, অনো একটু তামাক খানিত ভাই, আইরাম ভাই, আপনারে কষ্ট করলাম, সোনা ভাই, দাদা ভাই, একটু অপেক্ষা করউক্কা, আইরাম।" আমি কই, "না রে বা, তুমার অনো তামাক খাওয়ার সময়, তুমি, আমরা যাইতাম সিটি কর্পোরেশন একটা কাম করতাম, কাগজ দেখাইতাম, তুমি আদুম সুদুম করায়, 4টা বাজি যায় ঘড়ির টাইম। আর ভাই, আইরাম ভাই, সোনা ভাই, সোনা ভাই," কইয়া আর ফোন রাখিছে। এরপরে আবার 20 মিনিট পর ফোন দিছি, ফোন ধরছে না। পরে আমি ঠিকাদারে কইছি, "ভাই, এক কাম করেন, যাইন গি, আমি বুথ থাকি, আমি গোসল টোসল করিয়া খাওয়া দাওয়া করি, আমি বুথ থাকি টেকা তুলি আপনারে দিরাম।" কয়, "আচ্ছা ভাই, যাই গি।" পরে বেচারা বারাই গেছে, আমি একটু পরে বারাইছি, দেখি বাবুল ভাই হাজির। ক্যাপ পিন্দা, ওই চুপাচুপ যে লেখা, লাল গেঞ্জি, ওটাও আসলো। ওইটা আমি কইলাম, "ভাই, নাটক করলায় রে ভাই, তুমি অত লেট করলায় আইতে, ইটা তো ঠিক না, আরো বেটা অপেক্ষা করিয়া গেছে গি। তে তুমি এখন এমন এক টাইম দিলে, 4টা অই যার, আমি তো আর গিয়া কিচ্ছু পাইতাম না। ভাই, ভাই, মাফ করিয়া দেউক্কা ভাই, ভাই, বেয়াদবি করিলিছি, আপনার জুতা দি বাড়ি দেউক্কা।" ওটা বিভিন্ন তো মাতছে, মাতার পরে আমি কইলাম, "ভাই, টেকা দেও ভাই, অত নাটক করা দরকার নাই।" পরে ক্যাপ খুলিয়া ওরকম টেকা দিছে। মানে দিয়ে আমার ঘর ভাই, ক্যাপর ভিতরে টেকা? ক্যাপর ভিতরে টেকা। ও নিচে কয়, "ভাই, ও গুনতা নেউক্কা।" তে আমি লইছি, লইয়া আমি গনলাম 15,000 টেকা। কয়, "ভাই, ঠিক আছে নি? আপনার কাছে 4,000 নিছিলাম, আর 11,000 ঘর ভাড়া বাবদ, ঠিক আছে নি?" তে আমি কই, "ভাই, ঠিক আছে, ও পাইছি। আর এক কাম অইছে ভাই, আপনার কিতারে ভাবিরে কই না আনো, মানে তার বউরে আমি কইতাম না যে কই থাকি টেকা আইনা দিছে।" আমি কই যে, "কেনে?" কয়, "না, টেকা ভাই, আমি সুদ্ধার উপরে টেকা তুলিয়া আনিয়া দিছি। তে এখন আমি মনে করো, এখন যদি জানে আমি ওটা তুলছি ভাই, এমনেও আশা তো কি একটা কিস্তি তুলছি, কিস্তি চালাইতে পারলাম না, এখন ইটা হুনলে ভাই, বেটি আমারে এখন ঘরো রাখতে দিত নায়। তে ভাই, কইন যেন কাম করিয়া 2,000, 1,000 করি দিরা।" আমি, "আচ্ছা ভাই, কইমুনে।" কইয়া আমি গেছি গি। যাওয়ার পর মানে আমি গেছি বাসাত গিয়া গোসল করতাম। গোসল হামাইছি, আমার ইমনে ফোন দিছে আমারে, দিয়া কর, ও আমার মেয়ে ফোনটা ধরছে, ধরার পর ওটা কর দে, রিয়াজ ভাইরে কও তাড়াতাড়ি ফোন দিতো, অনো অ্যাক্সিডেন্ট একটা ঘটি গেছে, তাড়াতাড়ি জরুরি। পরবর্তীতে আমি কিতা করলাম, ও কিতা থাকি বারাইছি, বাথরুম থাকি বারাইছি, বারানির পর আইয়া দেখি তারা দৌড় মারি আইছে দুইজন, বারেক আর ইমন। আইয়া কয়, "ভাই, তাড়াতাড়ি আউক্কা, বাবুলরে ধরি লিছে।" আমি কই, "বাবুলরে কেনে ধর? বাবুলে একটু পরে আগে আমারে টেকা দিয়া গেল, এ তো ভালা মানুষ, হে কিতা?" কয়, "ভাই, মনে কয় ওটার কোন সিসি ফুটেজ পাইছে।" আমি কই, "তো অইলে অইতে পারে।" তো আমি আইছি, আমি কিন্তু আর কিচ্ছু মাখছি না, আমি ভিজা অবস্থায় টি শার্ট পরি আমি দৌড়ি আইছি। আইয়া মনে করো আইতে আইতে রাস্তার মাঝে আরেকটা ফোন আইছে, ফোন ধরছি, দেখি কান্দিয়া ফোন দিছে, কয়, "ভাই, বাবুল ভাইর বউর লগে মাতুক্কা, বাবুল ভাইরে ধরি নিছে গি।" আমি কই, "আচ্ছা, আমি আইরাম, আইরাম।" পরে আইয়া কইছি, "গো বইন, কিচ্ছু করার নাই, বাবুল যদি আসামি অইতে পারে, অথবা এ বেটা সন্দেহমূলক গেছে, তারে সিসি ফুটেজ পয়লা পাওয়া গেছে, অইলে অইতে পারে। এখন যদি হাছাউ ঘটনা করিয়া থাকে, তে তো আর ইটা আইনে বিচার করবা, আর না অইলে তো ছাড়ি দিব, ইতালে আর চিন্তা করার কারণ নাই।" কয়, "ভাই, কুনানো যাইতাম ভাই, কুনানো খুঁজতাম।" এখন আমি কই, খুঁজাখুঁজি করিয়া লাভ নাই, হে মানে ডিবি অফিসো থাকতে পারে, অথবা থানা, কে কারো আছে, ইটা দেখার বিষয়। পরবর্তীতে মনে করুক আমরা অনো আইলাম। আওয়ার পর তারপরে আমার বিশ্বাস অয় না, বাবুলে যে আবার আমার সামনে আইয়া মাতলো, আমার লগে ফানো মাতলো, স্বাভাবিক। অন্য দিন একে লাগছে ভাই গামা টামা, হে ভিজা টিজা, কিন্তু এদিন পুরা ফ্রেশ লাগছে। পরবর্তীতে আমরা অনো আইলাম যে আসামি পাওয়া গেছে, মাইনুল জাকির ভাই আমারে কইরা কানে কানে, "ভাই, আসামি পাওয়া গেছে, আর আপনারা, আমরা মানববন্ধনের একটা পরিকল্পনা চলছিল, এলাকাবাসী লইয়া মাইকিং করা হয়েছিল। এবার আসামি পাওয়া গেছে, মানববন্ধন করা লাগতো না, বুঝিলিছি আমরা আসামি।" ও দেখি যে বাবুল, আমি কই, "হ্যাঁ, বাবুলেও কাম করছে।" আমরা তো এখন পর্যন্ত ভাই সত্যি যেটা, বাবুল ভাই আসলে এই কাম করবো, বাবুলে করবো, আমরা এখনো মাইনা নিতে পারলাম না। তবে করতে পারে, এটা হইলো মনে করুক আমরা চাই যাতে এটা আরো একটু তদন্ত করুক ভাই। আমার ভাবি আইতা দেশো, তে ভাবি কইরা রং করাইতাম বাসা। আর চাচা তো ভাই ছোট, হে সবটা জানে না। পরে আমি রং মিস্ত্রি বাবুল যেহেতু আমরা আছে, ও বাবন তো করে বাড়াইতে পারে না, তা আনলাম। আইনা কইলাম, "ভাই, ওখান তুমি করিলিও।" করার পর আমি একদিন বৃষ্টি দের, তে আমি আমার গেছে টেকা দেওয়া, আবার তার গেছে না, টেকা আমি দেওয়া লাগে প্রতিদিন তার টেকা। তো আমি আইছি আসর পরে, পরে কাম টাম দেখলাম কিলা করছে, কই দিকে কিলা লইয়া যাইমু কিনে, আমি মোটরসাইকেল আনছি না এই দিন। ওদিকে ফিনু ফিনু মেঘ দের, আইছি, ঠিক অনো আওয়ার পরে আমারে ওটা কর ভাই, ওটা চিনো নি ভাই, সাত্তার নানার বাসা, বেটা খুব ভালা মানুষ ভাই, এটা চেম্বারে কিতা, বিভিন্ন তামাচ্ছে পুরানা মানুষ, মিতালির ভাই, এটা আপনারা জন্ম নাই, এটা এর আগে বেটা আইছে, বাবুলে কর আমারে, বেচারা আমারে খুব মায়া করে ভাই, তারা রঙ্গর কাম টাম আমি করি, এরপরে আপনে যেলা মায়া করেন ওলা ভাই, ও তারার গরু টরু আমারে ছাড়া তারা কাটইন না। কুরবানির সময়। ওতা মাতি উঠিয়া গেছে আমরার লগে। এমনকি হে ওই যে ঘটনা, যে ওই ঘটনার সময় তারে আমি বিবরণ দিছি, ওইটা ভাই মিতালি যেটা ঘটনা কয় ভাই, কইলজায় দিল কিলা ভাই, তিনটা মার্ডার করিল। ওতা মাতের আমার লগে। আমি কই, "আচ্ছা তো ভাই, তার কয় ভাই, তে আপনিও যাও, কই আপনারে কষ্ট দিলাইলাম, আর বেশি লেট করিলিছি।" বাবুল ভাই শুনছি আমরা কলোনির জন্মসূত্র থাকে বাবুলের। আর আমি 2 বছর হইছে দায়িত্ব পাইছি, 2-2.5 বছর এরকম হইব। এর আগে আমার আখতার ভাই আসলা, পরে হাফিজ ভাই আসলা, পরবর্তী হাফিজ ভাই লন্ডন যাওয়ার পর আমি দায়িত্ব পাইছি। পাওয়ার পর আমি যতটুক দেখছি, বাবুল মিয়া সম্বন্ধে কোনো ক্রাইমের অথবা কোনো কেউর লগে এটা কেউরে চড় মারারও কোনো কিছু আমরা পাইছি না। প্লাস পাড়া মহল্লার মাঝে বাচ্চাদের হুলস্থুল করে, বিয়াদবি করে, বেচারা একটা দমকও দেয় না। এইরকম আমি দেখছি। এমনকি একদিন আমার মেয়েরে আমি আইসক্রিম খাওয়ার লাগি বারবার চলে, আমার বাসাত সময় রং চলের। পরে আমি দমক দিছি আমার বাচ্চারে, "যা আইসক্রিম খাইতে বারবার, আর টনসিল বাড়িতে ডাক্তারে কইছে," সে ওইটা কয়, বা আমার মেয়েরে আঞ্জা মারি ধরে ওইটা কয়, "না আম্মা, আম্মা কান্দো না আম্মা, কিতার ভাই, ইতা পারে না ভাই, আমি গরিব হইতে পারি, আমার বাচ্চারে ভাই আমি একটা দমকও দেই না ভাই, ইতা মায়ে চিল্লায়, কিন্তু আমি ভাই আমার কলজাত ধরিলাই ইতা বাচ্চাইন্তরে করলে ভাই, আপনে ইলা দমক দিন না আনো ভাই, বাপ বলতে মায়া করতা ফুরিন্তরে," ওতা কয়। পরশুদিন ও আমরা ওই ডিপকল গাড়া অনো আইছে, আইয়া ওই একজন মানুষ পাইছে, ওই যে আমরা পুরানা ডিপকল গাড়া, এবার বয়স্ক মানুষ। তো পাওয়ার পর পরশুদিন অনো বওয়ার মাঝে গফ করের, কর, আমরা ইতা টিউবওয়েল এখন আমরাও করছি ভাই, বহুত কাম করছি আমরা লাইফো, ওতা কইলো আর কি। পরবর্তীতে আমারে ও দেখলাম সাংবাদিক মুজিব ভাইর বাসা থাকি, মুজিব ভাইর পিছনে কিন্তু এটা খুব সুন্দর একটা বিলাই আইছে সাদা। বিলাই আওয়ার পর বিলাইরে আতাই হইতে কুলো লইয়া কি সুন্দর কয়, "ভাই দেখছো নি ভাই?" আমি কই, "রে ভাই, তুমি রে ভাই একা ম্যাজিক জানো রে ভাই, তুমি বাচ্চাইন্তেও তোমার লাগে, তোমার প্রতি কিতা।" এমনকি ভাই কিছুদিন আগে খেলা আছিল অনো মাঠর মাঝে, আমার টিম ফাইনালো গিয়া হারছে, বেচারায় কানছে, বেচারা ফুরুত্তায় কানছে। আমি জার্সি উর্সি দিছি, বাংলাদেশের কালা জার্সি দিছিলাম, বাংলাদেশ ন্যাশনাল টিমর, ফুটবল টিমর। কানছে, এমনকি আমার বাসাত গিয়া বুঝাইছে, আমার মেয়েরে হুরো হুরো লইয়া চুমা দিয়া। ছেলে মেয়ে তার হইলো এক ছেলে, বড় ছেলে আর মেয়ে দুইজন, আর ছোট একটা মেয়ে আছে, সম্ভবত 1 বছর হইব, খুব সুন্দর মেয়েটা। আর ও তো দুই মেয়ে আর এক ছেলে। কয় মাসর ভাড়া বাকি আছিল তার? আমরার মনে করউক্কা একবারে লাগাতার কুনু ভাড়া নাই, মনে করউক্কা 3 মাসে ভাড়া জমছে 1 মাসের দিছে, 2 মাসে ভাড়া জমছে 1 মাসের দিছে। ওলা করতে করতে আমরা প্রায় 2 বছর, 2.5 বছর যাবত প্রায় 6 মাসের ভাড়া আটকেছে, 3200 টাকা করি ভাড়া। আমরা টোটাল পাই 21,400-র মতো সামথিং, ওরকম খাতাত আছে লেখা আমার। তে আমারে দিছে 11,000 টাকা। এর মূল বাড়ি কই? মূল বাড়ি আমরা আসলে জানতাম সিলেটো, কারণ হইছে তারা কিন্তু আমরা জন্মের আগে ওইখানো। আর আমিও এই দায়িত্ব পাইছি, অত সম্বন্ধে ভালা জানি না। তবে হুনছি তার দাদার বাড়ি চানপুর ওলা কুনান আছিল। তবে তারা জন্মকর্ম কইছে ভাই সিলেটো আছিল, কেন ও রায়নগর এরিয়াত তারা আছিল। তার ভাইয়াইন টাইয়াইন সব ও আশেপাশে ওই রং মিস্ত্রির কাম করে। আর এর আগে হুনছিলাম কসাই বিলে আছিল, হাসান। না, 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 কসাই আমরা কুনুদিন হুনছি না গো। ও কালকে তো কি হুনলাম ওই যে নিউজ হইছে কসাই। বেচারা মূলত রং মিস্ত্রি, বাসার ওই যে আঙ্গিনা পরিষ্কার টরিষ্কার করে, যে কুনু কাম করে। তবে কসাইর কাম করতে আমি কুনুদিন দেখছিও না। তবে কসাই এখন আছে আমরা কলোনিত থাকে, এটা হইলো ওই যে কিতা ভাই, হানিফ ভাই, কসাই বেটা, ওই যে শাহিন ভাইর ভাইরা, বেচারা তার মানে কসাই কসাইও আছিল না? না, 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 কসাই নাই। কসাই কুনুদিনও বেটা আমরা দেখছিও না। এমনকি আরো আপনে জিকাইলেও পাইবা, কসাই নাই, রং মিস্ত্রি টাকা নাম ডাকি, সবে জানে, তারা সব ভাইয়াইন্তে কিন্তু রঙের কাম করে। ওই যে মহসিন একটা তার ভাই, এরপরে আরো আছে সাদ্দাম, তারা সবে রঙের কাম করে।